이번 영상은 가정에서 꼭 필요한 제품인 전기보온 밥솥 수리 영상입니다. 전기보온 밥솥도 가열 방식에 따라 가격 차이가 큰 제품인데요. 아파트 분리수거장에 자주 버려지는 대표적인 제품이기도 할 것입니다. 이 제품의 고장은 영상에 보이는 바와 같이 전기가 켜지지 않는 증상입니다. 저의 경험으로 볼 때 전자식 전기보온 밥솥은 수리가 쉬운 쪽에 속하는데요. 그것은 예전부터 전기보온 밥솥 구조나 기능을 잘 알고 있어서일 것입니다. 그래서 이 영상에서는 기본적인 점검 방법과 원리를 간략히 설명해 드리겠습니다. 전기밥솥의 가열 방식은 크게 열판식과 인덕션 방식으로 나뉩니다. 영상 속 제품은 열판식 가열 방식 제품입니다. 가열 방식에 따라 밥맛의 차이는 크지 않지만 가격 차이가 큽니다. 밥솥이 갑자기 안 켜지면 제일 먼저 온도 휴즈를 검사합니다. 밥솥에는 온도 휴즈가 적용되므로 이상가열되면 휴즈가 작동합니다. 온도 휴즈는 전원 코드선과 직접 연결되어 있어서 찾기 쉽습니다. 인덕션 방식이 아닌 제품은 회로가 간단합니다. 온도 휴즈를 점검했는데 이상이 없어서 회로를 점검합니다. 핑크색과 청색선 양단을 측정하여 전기가 회로에 들어가는지 점검합니다. 전기가 들어오지 않아 전원 입력 쪽으로 다시 측정합니다. 온도 휴즈는 이상 없었는데 전기가 안 들어오네요. 전원선을 점검했더니 코드선 한쪽이 어딘가에서 끊어졌네요. 대체할 코드선을 찾아왔습니다. 전원 불량이라 휴즈나 회로 어딘가 불량이라고 생각했는데 싱겁네요. 밥솥은 소비 전력이 높은 제품이라 전선 가공하면서 약한 부분이 끊길 수 있습니다. 대체할 코드선 부싱 사이즈가 달라서 개조해야 합니다. 사각 홈 끼울 수 있게 비슷한 사이즈로 만들겠습니다.
부싱 홈 잘 맞습니다. 코드선이 빠질 일은 없을 겁니다. 이제 전선만 연결해주면 수리는 끝납니다. 이 정도 수리는 너무 쉽습니다. 전기를 넣어 볼까요? 여러분도 할 수 있습니다. 밥솥 전원 불량은 온도 휴지나 코드선을 먼저 점검하세요. 표시부에는 각종 센서선과 마이크로칩이 있는데 불량은 없는 편입니다. 만약 보온에서 밥이 빠르게 마르거나 쉰냄새가 나면 보온 히터 쪽 문제입니다. 센서는 불량이 거의 없으니 히터 단선이나 전선 또는 제어 소자를 검사하면 됩니다. 전기보온 밥솥은 소프트웨어 개발이 어렵지 제어 회로는 구조가 간단합니다. 그렇기 때문에 여러분도 전기를 조금만 이해한다면 어렵지 않게 수리할 수 있습니다. 보이는 전선이 많다고 복잡해 보여서 수리하기 어려운 것은 아닙니다. 수리가 끝났으니 바디 케이스를 조립하겠습니다. 많은 분들이 모르고 있는 내용 중에서 압력밥솥 바닥에 있는 스프링 용도, 증기 배출구 청소용과 압력추는 쉽게 분리할 수 있다는 사실입니다. 증기 배출구가 막히면 압력밥솥은 고장나기 쉽습니다. 코드선 외형은 멀쩡한데 어딘가 단선 났네요. 이번 시간은 정기압력 보온밥솥을 수리해 봤는데요. 원인이 단순해서 너무 쉽게 끝났지만 한편으로 여러분들에게 밥솥 점검이나 구조를 설명할 수 있다는 데 의미가 있습니다.
가정에서 여성분들이 사용하는 제품이라 남자들에게 관심 받길 수 있지만 집에 있는 밥솥 점검 차원에서 증기구, 추, 물바디 등을 청소해주면 좋습니다. 안녕하세요. 쿠쿠입니다. 음성 가이드로 혹시 영상 속 내용 중에 없거나 궁금한 점은 언제든 댓글로 문의 주세요. 영상을 보셨다면 좋아요와 구독해 주시면 감사하겠습니다. 뚜껑을 닫아주세요. 영상을 시청해 주셔서 고맙습니다.